عن أبي زرعة عن أبي هريرة رضي الله تعالى عنه وعنهم أنه قال: قال النبي صلى الله عليه وسلم: كلمتان خفيفتان إلى الرحمن، خفيفتان على اللسان، ثقيلتان في الميزان، سبحان الله وبحمده، سبحان الله العظيم. থুড়া সবক কইলে না যাও জমা আনছইন। তাজিমর দায়, ইন্না আনজালনা ওগায়রা জমার সেগা লাখান। আখেরি বাব আনছইন ওজনে আমলর, আখেরতো আমল ওজন অইবো। দুনিয়াত নিয়তর সাথে আমল করতা, পয়লা বাব আনছইন নিয়তর হাদিস, আখেরতো ওজনে আমল। আখেরি বাব, হযরত ইমাম বুখারী রহমতুল্লাহ আলাইহি আয়াত আনছইন আল মাওয়াজিন, নাজাউল মাওয়াজিন। আল মাওয়াজিন জমা আশখাসে মুখতালিফিনর এতেবারে, ইয়া তো আমালে মুখতালিফার এতেবারে। আল মাওয়াজিন জমা, ওজন অইবো আমল নি না সওয়াব নাকি ওজন অইবো, এই ব্যাপারে উলামায়ে কেরামর মুখতালিফ আকওয়াল। কেউ কইরা নফসে আমলর ওজন অইবো, সুবহানাল্লাহি তামলাউল মিজান, ওয়ালহামদুলিল্লাহি, সুবহানাল্লাহি ওয়ালহামদুলিল্লাহি তামলাআনি আও তামলাউ মা বাইনাস সামাই ওয়াল আরদি, এই হাদিস দিয়া নফসে আমলর ওজন অইবো। হি জাহানো আল্লাহ তাআলা আমলরে জিসিম বানাইলিবা। ইয়া তো দুনিয়াত মুখতালিফ চিজ অকল, মুখতালিফ মাপকাঠি অকল দি ওজন করইন, তাপ এক হাতিয়ার দি ওজন করইন, পানি আরো হাতিয়ার দি ওজন করইন, আপনার প্রেশার আরো হাতিয়ার দি ওজন করইন, ডায়াবেটিক্স আরোকটা দি ওজন করইন, হাওয়া বাতাস আরোকটা দি ওজন করইন। অলা আমলর মাওয়াজিনও এই ধরনর অইবো। আমলরে আমল রাখিয়া আল্লাহ তাআলা ওজন করতা পারবা। ইন্নাল্লাহা আলা কুল্লি শাইইন কাদির। পাল্লা এর পুরার, ইতা আমরার এতেবারে। আল্লাহ তাআলা কুনু জিনিসর মুহতাজ নায়। এক গুরায় ফরমাইরা সওয়াবর ওজন অইবো, এক গুরায় ফরমাইরা সওয়াবর ওজন অইবো। ইন্না আসকালা শাইইন ইউজাউ ফি মিজানিল মুমিনি ইয়াউমাল কিয়ামাতি খুলুকুন হাসানুন ওয়া ইন্নাল্লাহা ইউবগিদুল ফাহিশাল বাযিয়া। সওয়াবর ওজন অইবো। এক গুরায় ফরমাইরা নামায়ে আমালর ওজন অইবো, হাদিসে বতাকা দিয়া। কিয়ামতর দিন এক বেটারে হাজির করা অইবো, 99টা বই, তার খালি গুনা। কুল্লু সিজিল্লিন মিসলু মাদ্দিল বসর। আল্লাহ তাআলায় জিগাইবা, "কুনু উজর আছে নি?" বুলে, "না।" "নেকি আছে নি?" বুলে, "জি না।" বুলে, "আছে তোর নেকি একটা।" ফায়ুখরিজু বিতাকাতান, কার্ড একটা বার করবা, বতাকা, অগুত লেখা, "লা ইলাহা ইল্লাল্লাহ, মুহাম্মদ, লা ইলাহা ইল্লাল্লাহ।" মিশকাত শরীফ, কিতাবুল ফিতান, বাবুল হিসাবে ওয়াল কিসাসে ওয়াল মিজান, অউ বাবো, অউ বরাবর নয় হাদিস আছে। আল্লাহ তাআলা কইবা, "জিন হাযিহিল বিতাকাতা", অউ কার্ড অগু ওজন দেও। বন্দায় কইবো, "মা হাযিহিল বিতাকাতু, মা হাযিহিস সিজিল্লাত", অত মোটা মোটা 99 বই আর একলা কার্ড একটা, ইগিয়ে কি কামে আইবো 99 বইর মোকাবেলাত? আল্লাহ তাআলায় ফরমাইবা, "লা জুলমাল ইয়াউম", ওজন দে। ওজন দিবো বেটায়, ফাতাশাতিস সিজিল্লাতু ওয়া সাকুলাতিল বিতাকাতু, 99টা বই পাতলা অইযিবো আর অউ কার্ড অগু ভারি অইযিবো। তে আমলনামা ওজন দিবার। এক গুরায় ফরমাইরা, আমল করনেওয়ালা যে মুমিন অকল, তারারে ওজন দিবা। তার দলিল, রিজলু ইবনে মাসউদিন আসকালু ফিল মিজান ইয়াউমাল কিয়ামাতি মিন জাবালি উহুদিন। হযরত আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু আনহু বাট্টি মানুষ আছলা, মানুষ বইলে যত উচা, তাইন উবাইলে অত উচা। অউ আপনার দুষ্টার ফাল অকলে লইয়া মাঝে মাঝে ঢং করতা, বাট্টি, ফাও বাট্টি, আতো বাট্টি, হেও বাট্টি, অতা কইতা। জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে শান দেখাইলা আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু আনহুর, আমার আব্দুল্লাহ ইবনে মাসউদর এক ফাও কিয়ামতর দিন নেকির পাল্লাত উহুদর পাহাড় থাকি আরো বেশি ওজনি অইবো। রিজলু ইবনে মাসউদিন আসকালু ফিল মিজানে ইয়াউমাল কিয়ামাতি মিন জাবালি উহুদিন। ই হাদিস দি ফরমাইরা আমল করনেওয়ালা অকলরে ওজন করা অইবো। শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহ, ওলিউল্লাহ, শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি ফরমাইন, "ইন্নামা খুলিকতু লিজামইল মুতাফাররিকাত।" আল্লাহ তাআলায় আমারে দুনিয়াত পয়দা করছইন, অতা ভিন্ন ভিন্ন কওল অকলরে একখানো করিবার লাগি। চুকে বনি আদমর কিসমতর আখেরি ফয়সালা, এর কারণে কিয়ামতর দিন চাইরো জাতর ওজন করবা আল্লাহ তাআলায়। নফসে আমলও ওজন করবা, সওয়াবও ওজন করবা, আমল করনা ওজন করবা, আমলনামা, আমল কররা অকলরে ওজন করবা। কুনু একটা ওজনো টিকিয়া বেহেস্তো যাউক, কুনু একটা ওজনো টিকি যাউক আর বেহেস্তো যাউক। লিহাজা চাইরো কওল সহি, আখেরি ফয়সালা বনি আদমর। এর কারণে আল্লাহ তাআলায় চাইরো জাতর ওজন করবা। জবলুল ইলিম, আল্লামা মুজাহিদ রহমতুল্লাহ আলাইহি কিস্তাসর মানা কইরা, হযরত ইমাম বুখারী রহমতুল্লাহ আদত আজিজ অকল আমরা সারা বুখারী শরীফো জাগায় জাগায়, জাগায় জাগায় পাইয়া আইছি। তরজমাতুল বাবো বা হদিসো যুদি কুনু লফজ আয়, আর এর হামমানা লফজ কোরআন শরীফো থাকে, তে অউ লফজগু আনিয়া তাইন বয়ান করি দেইন। তরজমাতুল বাবর আয়াতো আইছে, "নাদাউল মাওয়াজিনাল কিসতা", আরক আয়াতো আইছে, "জিনু বিল কিসতাসিল মুস্তাকিম", আরক আয়াতো আইছে, "ইন্নাল্লাহা ইউহিব্বুল মুকসিতিন", আরক আয়াতো আইছে, "আম্মাল কাসিতুনা ফাকানু লি জাহান্নামা হাতাবা।" এক মাদ্দা থাকি, অউ হইরা আল কিসতাস, ইগু ইটালি শব্দ, ইগু ইটালি শব্দ, তার মানা আরবি ভাষায় অইলো গিয়া আদল। কিস্তর যে মানা, আল কিস্তাসর, আল কিস্তর যে মানা, আল কিস্তাসর এই মানা। ইখানে আরক জিনিস পাইলাম, আরবি কালামর মাঝে গয়র আরবি দাখিল অইলে ফসাহাত বালাগতো কুনু ফুতুর লাহেক অয় না। কিস্তাস গয়র আরবি লফজ, কিন্তু আপনার রুমি লফজ আরবি কালামর মাঝে আল্লাহ তাআলায় আনছইন। এইভাবে তো আজমি লফজ অকল আছে, উজমা গয়র মুনসরিফর এক সবব। হযরত ইমাম বুখারী রহমতুল্লাহি তাআলা আলাইহি ফরমাইরা, তরজমাতুল বাবো যে লফজ আইছে, "নাদাউল মাওয়াজিনাল কিসতা", ইগু আপনার আল মুকসিতর মসদর। তে আল মুকসিত আর কিস্ত, আল মুকসিত সালাসি মজিদ থাকি, আর কিস্ত সালাসি মুজাররদ থাকি, মসদরে আর মুশতাকে ইয়া মুওয়াফাকত অইলো না। ফরমাইরা বাদা হযফিজ জাওয়াইদ, ইয়া তো ফরমাইরা মসদরুল মসদর, আল মুকসিতর মসদর অইলো ইকসাত, আর ইকসাতর মসদর অইলো গি আল কিস্তু। তে ইন্নাল্লাহা ইউহিব্বুল মুকসিতিন, ই আল আদিল মানা লইতে অইলে, আল আদিল মানা লইতে অইলে আল কিস্ত তনে তার ইসমে ফাইল বানাইতে অইবো আল মুকসিত। কাসিত বানাইলে মানা বদলি যাইবো। আল মুকসিতর মানা আল আদিল। আর আয়াতো যে আইছে আম্মাল কাসিতুনা, কিস্ত মসদর থাকি কাসিত কইরা ফাহুয়াল জাইর, ইগুর মানা অইলো জালিম। কাসিত ইসমে ফাইল অইলে মানা অইবো জাইর, আল মুকসিত ইসমে ফাইল অইলে তার মানা অইবো আল আদিল। অনো আল কাসিতু আল জাইরু, ছোটখাটো একটা ওয়াকিয়া আছে। হযরত সঈদ ইবনে জুবাইর রহমতুল্লাহ আলাইহি লাগি হাজ্জাজ ইবনে ইউসুফ ডাকাইতে অ্যারেস্ট করি রাখছে। এ তো বউত উলামায়ে কেরামর গলা কাটিছে, তানরে অ্যারেস্ট করি রাখছে, আনিয়া তানরে জিকার করছে, অনেক সওয়াল অকল করছে। এর মাঝে সওয়াল করছে, "মা তাকুলু ফিয়া, তুমি আমার ব্যাপারে কি মন্তব্য করো?" তাইন কইলা, "কাসিতুন আদিলুন।" উপস্থিত জনগণ বড় খুশ অইলা। অত জুলম সিতমর বাদে সঈদ ইবনে জুবাইরে হাজ্জাজ ইবনে ইউসুফর তারিফ করিরা কইরা, "কাসিতুন আদিলুন।" হে তো বড় জহরি মানুষ আছিল হাজ্জাজ, হে বুঝিলাইছে। হে কইলো, "আপনারা খুশ অইরা আমার প্রশংসা করছে, ইগে আমারে দুজখর লাকড়ি বানাইলিছে।" ই যে কইছে, "কাসিতুন, আম্মাল কাসিতুনা ফাকানু লি জাহান্নামা হাতাবা", অন্তনে আনছে কাসিত। আর আদিল কইছে, "আম্মাল্লাযীনা কাফারু ফাবিরাব্বিহিম ইয়াদিলুন।" অউ ইয়াদিলুন তনে আনছে আদিল। অখানে বুঝউক্কা হাজ্জাজর ইলিম কতটুকু, হাজ্জাজর ইলিম কতটুকু। আদিল আনছে ইয়াদিলুন তনে, আর কাসিত আনছে আম্মাল কাসিতুনা ফাকানু লি জাহান্নামা হাতাবা। হযরত ইমাম বুখারী রহমতুল্লাহ আলাইহি সনদ আনছইন আহমদ ইবনে আশকাব, আখেরি উস্তাদ তান। হুমায়দি তান পয়লা উস্তাদ, পয়লা সনদ পয়লা উস্তাদ, শেষ সনদ শেষ উস্তাদর। ইতায় হযরত ইমাম বুখারী রহমতুল্লাহ আলাইহির খুদাদাদ হুনর। পয়লা নাম তান, আর এর বাদে হুমায়দি অইলা মক্কি শেখ। কোরআন শরীফ পয়লা নাজিল অইছে, ওহী নাজিল অইছে মক্কা মুকাররমাত। মক্কি শেখ অইলা হুমায়দি, অউ পয়লা সনদ আনছইন আল্লামা হুমায়দির। হুমায়দিও হামদুন তনে, আহমদরও মাদ্দা অইলো হামদ, ফালিল্লাহিল হামদু আউওয়ালান ওয়া আখিরা। আল্লাহ তাআলায় নুজুলে কোরআনো এইগুলারে বয়ান ফরমাইছইন হামদ দিয়া, আলহামদুলিল্লাহিল্লাযী আনজালা আলা আবদিহিল কিতাবা, ফালিল্লাহিল হামদু আউওয়ালান ওয়া আখিরা। হযরত ইমাম বুখারী রহমতুল্লাহ আলাইহি বুখারী শরীফর পয়লা হাদিস আনছইন রাবি হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু, আর শেষ হাদিস আনছইন রাবি হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু। হযরত উমর রাদিয়াল্লাহু আনহু অইলা আশাদ্দুহুম ফি আমরিল্লাহ, আর হযরত আবু হুরায়রা অইলা আহফাজুহুম লি হাদিসি রাসূলিল্লাহ। আশাদ্দুহুম ফি আমরিল্লাহ আর আহফাজুহুম লি হাদিসি রাসূলিল্লাহ। হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু, কালিমাতানে বিমানা কালামানে, হাবিবাতানে বিমানা মাহবুবাতানে, ইয়ানে মাহবুবানে কাইলুহুমা। ই কলিমা যেরা পড়িবা, এরা আল্লাহর গেছে মাহবুব অইবা। خفيفتان على اللسان, পড়িতে একেবারে পাতলা। যেছা সাধারণ মানষে, দোকানদার, কাঁচা বাজার করনেওয়ালা, গরু রাখাল, মইষ রাখাল, যেছাউ পড়িতো পারবো ই দুইও কলিমা। ثقيلتان في الميزان, নেকির পাল্লাত বড় ভারী। দুনিয়াত 1 তুলা সোনা বগলো করি লইয়া গেলে বউদু পাওয়া যায় না। 1 তুলা সোনায় 2,17,000 টেকা। চাউল এক বস্তা পিঠিত লইয়া দেখো পিঠে কিতা করে। চাউল এক বস্তার দাম 3000 টেকা। 3000 টেকার চাউল লইলে পিঠে কি কেড়ে কেড়ি ডাকবো, পিঠে কোমরে হকলতায় বুঝ পাইবো, পিঠিত বস্তায় ওটা আছে। আর সোনা 2,17,000 টেকার বগলো লইলে বগলে বুঝও পায় না। ওই অত দাম কিন্তু পাতলা, অত দাম কিন্তু পাতলা। خفيفتان على اللسان، ثقيلتان في الميزان، سبحان الله وبحمده، سبحان الله العظيم। সারা মখলুকর ওজিফা অইলো তসবিহ। কোরআনে করিমো মাজির সেগা দিয়া, মুজারের সেগা দিয়া, হাসরর সেগা দিয়া বয়ান করা অইছে। سبح لله ما في السماوات وما في الأرض, মাজির সেগা, يسبح لله ما في السماوات وما في الأرض, মুজারের সেগা, হাল, মুস্তাকবিল, মাজি, তিনো জমানা হারাই দিছইন। একেবারে আটাই ফিটাইয়া, وإن من شيء إلا يسبح بحمده، وإن من شيء إلا يسبح بحمده، ونحن نسبح بحمدك। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিন্দেগির সবচেয়ে বড় ওয়াকিয়া, ওয়াকিয়ায়ে মেরাজ, যেন দিদারে খুদাবন্দি নসিব অইছে। এই ওয়াকিয়া শুরু করছইন তসবিহ দিয়া, سبحان الذي أسرى، سبحان الذي أسرى بعبده। নমাজর মাঝে আফজলের রুকুন অইলো সইজদা, সইজদার ওজিফা অইলো তসবিহ, سبحان ربي الأعلى। কোরআনে করিমো সূরা ওয়াস-সাফফাতো কয়েক নবী রসুল অকলরে আল্লাহ তাআলায় সালাম দিছইন, سلام على موسى وهارون، سلام على إبراهيم، سلام على الياسين، سلام على نوح في العالمين। এই সূরা শেষ করছইন তসবিহ দিয়া, سبحان ربك رب العزة عما يصفون। হযরত ইমাম বুখারী রহমতুল্লাহ আলাইহিও তসবির সবক দিয়া আমরারে বিদায় দিরা। তসবিহ পড়া তো মুস্তাহাব, আমরা এখন মুস্তাহাবও মেহনত করতাম। তসবিহাতও এখন, তসবিহাত পড়িতে অইলে কুনু পীর সাবর গেছে মুরিদ অইতাম, মুরিদ অইলেও তো তাইন তসবিহ বাতাইয়া দিবা, নমাজর পরে ফাতিমি তসবিহ পড়িও, সকালে তিন তসবিহ পড়িও, বিকালে তিন তসবিহ পড়িও। ইখান তো কুনু পীর সাবে কইতা নায়, বেটা দৌরায়ে হাদিস পড়িয়া আইছত দারুস সুন্নাহ, আর সুন্নতর উপরে আমল করা লাগতো নায়। ইখান কইতা নায়, আমার গেছে মুরিদ অইগেছো, তার ফরজও পড়া লাগতো নায়, কইবা আরো বেশি করি পড়িতায়। তসবিহাতর মাঝে আমরা মেহনত করি ইনশাআল্লাহ। নফলর দ্বারা মানষর দরজা বুলন্দ অয়, তকররুব ইলাল্লাহ হাসিল অয়। আল্লাহ তাআলায় আমরা সবরে তৌফিক দান ফরমাউক্কা। হায়ওয়ানাতর ফটো উঠাইন না জানি, হায়ওয়ানাতর ফটো উঠাইন না জানি, ইগুলা নাজাইজ। لا تدخل الملائكة بيتا فيه كلب أو تصاوير। আজিজ অকল, আপনারা 12 জনর খিদমতো জুড়াতে আরো কুনু হায়ওয়ানাতর ফটো উঠাইবা না, মকরু থাকিও বাঁচবা, খিলাফে আওলা থাকিও বাঁচার চেষ্টা করবা, আওলার উপরে আমল করার চেষ্টা করবা। আর ইলমে জাহিরও মেহনত করছইন 14 বছর, ইলমে বাতিনও এখন অংশগ্রহণ করউক্কা ইনশাআল্লাহ। আল্লাহ তাআলা ইলমে জাহির, ইলমে বাতিন দি মুকাম্মল করি দিবা। وما علينا إلا البلاغ المبين.